안녕하세요. 오늘 선물 받은 장난감 놀겠습니다. 뭐예요? 알려주세요. 알려주세요. 먼저 인형 뜯겠습니다. 우와, 인형이다. 난 것도 뜯어봐야지. 이걸 이렇게 하고 한번 손에 바르겠어. 이거 진짜 작다. 뜯었다. 여기 바르고 다 했습니다. 이지 됐고 미나 이거 한번 뜯어보겠습니다. 오빠야, 나 도와줘. 알았어. 이제 데리고 같이 놀아줄까? 응. 여기 5개. 오빠 냄새 맡아볼래? 이거 봐. 물을 그러면 우리 이거 마를 동안 다른 거 해보자. 그래? 나 개구리 게임을 해. 개구리 사탕 먹기 놀아보자. 그래? 우와. 이렇게 해서 오케이, 아니라고. 안돼. 됐다, 저런 거 하자. 빨간색 할래, 이거. 자, 오빠 빨간색. 태연아, 이거 넷을 만들면 이기는 거야. 나가야 너 갈고. 이겼다. 오빠가 먼저 할게. 아유, 뚱캉. 이건 내가 이기. 이기는데 네 줄. 오빠가 이겼지롱. 아시야. 아 뭐야, 오빠 안 했잖아, 예연아. 예연아, 이거 오빠 차례지, 오빠 차례. 아니야. 나 이러고 예연아. 맞는데. 아이 줘. 에네. 나 이겼다. 우리 딴 거 하자. 예연아, 이거 하자. 새우알 키우기 해보자. 그래. 미지근한 수돗물, 그리고 이거를 새우알. 수질 정화제 플러스 알이네. 이거를 녹을 때까지 저어줘. 이거 그만. 아니야, 이거 4일 후에 줘야 돼. 4일 후에 태어나나 보자. 우와, 정말 장난감 재밌게 놀았다. 친구들도 생일 축하해요. 바이바이. 빠이. 구독이랑 꼭 눌러주세요. 구독이랑 꼭 눌러주세요.